하이크는요. 도보여행하다, 하이킹하다, 하이킹하다, 그 다음에 인상하다, 올리다라는 뜻이죠. 그래서 바지를 치켜 올리는 것도 하이크라고 쓰고요. 명사로 도보여행, 급료나 가격 등의 인상, 상승이란 뜻입니다. 하이크업 your pants, 바지 치켜 올려라 이 말이죠. 하이크업 your pants, a tax hike, 세금 인상, a price hike, 가격 인상. 보통 대폭적인 또는 갑작스러운 인상을 의미할 수 있습니다.